नाइन नाइनटीन So, yesterday class class lo manu NC positioning systems ekkara aagamu. NC positioning systems ante two types unnai ani cheppanu. Open loop, closed loop system. Ikkada manaku kanipistundi entante open loop system anante feedback undadu. No feedback to verify the actual position achieved in the desired position. Closed loop antenna uses feedback measurements to confirm the final position is the specified position. Ante feedback manaki lenidi open loop, feedback unte adi closed loop. Usually ga three measurements teeskuntam NC position control resolution accuracy repeatability ani three measurements teeskuntam. Ikkada actual ga NC positioning system lo open loop positioning system idi typical motor and lead screw arrangement ante positioning ela untundi ante lead screw manu linear axis lo unna lead screw lo manaku kavalsina positions anta arrange chestuntam dan batti cutting tool anedi cutting tool movement vache sariki manu ichina program ni base chesukoni nadustha untadi चेक प्रोग्रामिंग बेस चेसको नडुस्ता उंटदी सो ई रोजु ई टॉपिक चेप्पुकुंदा ओपन लूप मोशन कंट्रोल सिस्टम ओपन लूप मोशन कंट्रोल सिस्टम लो एमेम उंटायो चूडंडी इक्कड पल्स ट्रेन इनपुट अंटे इदी स्टेपिंग मोटार लो मनकि पल्स ट्रेन अंटे मामूलुगा इनपुट अनेदी मनं स्टेपिंग मोटार कि इच्चिनप्पुडु इदी वर्क टेबल इदी वर्क पार्ट इदी वर्क हेड इध लीनियर मोशन आफ दि वर्क टेबल अंटे लीड स्क्रू मीद इदि मूव अवुता उंटदि इदि रोटेशन आफ दि लीड स्क्रू अनेदि रोटेट अवुता उंटदि ई वर्क टेबल अनेदि लीड स्क्रू मीद मूव अवुता उंटदि सो पल्स ट्रेन इनपुट अंटे इनपुट एप्पुडैते इस्तामो ई इनपुट नि बेस चेसुकोनि ई वर्क हेड अनेदि टूल मूवमेंट नडुस्ता उंटदि ई टूल मूवमेंट बेस चेसुकोनि ई इनपुट लो मनं ऑपरेट्स वितौट वेरिफाइंग द एक्चुअल पोजिशन अचीव्ड इन द मूव इन ए डिजाइड पोजिशन अंटे एक्चुअल पोजिशन अचीव अव्वासिन पोजिशन अंटे तेलुस्तदि कानी एक्चुअल पोजिशन अदि एक्कड उंदो अनेदि मनकु तेलियदु ओपन लूप सिस्टम लो सो एक्चुअल पोजिशन अदि एक्कड उंदो तेलियदु मनं इनपुट इव्वगाने इदि ऑपरेटिंग स्टार्ट अवुतदि स्टार्ट अवगाने एंटंटे ई लीड स्क्रू लो मनं इच्चे मेजरमेंट्स नि बेस चेसुकोनि इक्कड इदि मूव अवुता उंटदि मनं इच्चे प्रोग्राम नि बेस चेसुकोनि ई टूल मूव अवुतदि दानि बट्टि मनं एंत एक्स ऐक्सिस कट चेस्तां एंत वै ऐक्सिस कट चेस्तां एंत जेड ऐक्सिस कट चेस्तां अनेदि ఆ పార్ షేప్ యొక్క షేపింగ్ జరుగుతా ఉంటుంది నెక్స్ట్ ఇది క్లోజ్డ్ లూప్ సిస్టం క్లోజ్డ్ లూప్ సిస్టం లో నీకు ఆటోమేటిక్ గా ఫీడ్బ్యాక్ సిగ్నల్ అంటే ఏంటి ఇక్కడ నుంచి ఆపరేటర్ ఎన్కోడర్ ఒకటి ఉంది ఇక్కడ నుంచి ఫీడ్బ్యాక్ సిస్టం అనేది ఇంకో ఫీడ్బ్యాక్ అనేది బ్యాక్ వెళ్తా ఉంటుంది మీరు ఈ డయాగ్రమ్స్ అన్ని కూడా నేర్చుకోవాలి మనం కంపల్సరీ డయాగ్రమ్స్ నేర్చుకోవాలి సో క్లోజ్డ్ లూప్ సిస్టం లో నీకు ఏముంది ఇన్పుట్ కంపరేటర్ ఉంది డిఏసి అంటే డిజిటల్ యాక్సిలరేటర్ ఉంటుంది నెక్స్ట్ सर्वो मोटर तरवा वर्क टेबल वर्क हेड लीनियर मोशन आफ् द टेबल ऑप्टिकल एनकोडर इक क्लोज्ड लूप नीके फीडबैक अने सिचुएशन एक्डी अने मूवेंट एक् वर्क उपता ऑप्टिकल एनकोडर द्वारा नीक फीडबैक अने वस्तु इनपुट अने प्लस माइनस कंपरेटर द्वारा इनपुट हेल्ता उ अंटे प्लस अच्छे प्लस माइनस माइनस एवल्ड इक एक्सलरेट सर्वो मोटर पंपी दाने लीड स्क्रू लो मूवमेंट्स नडुस्ता उंटाई सो इकड़े नीक आटोमेटिक ओपन लूप कंटे एक्कुवगा उन्नदि कंपरेटर डीएससी ऑप्टिकल एनकोडर सो फीडबैक सिग्नल अनेदि इस्ता उंटुंदि यूजेस फीडबैक मेजरमेंट्स टू कंफर्म दैट द फाइनल पोजिशन आफ् द वर्क टेबल इज द लोकेशन स्पेसिफाइड इन द प्रोग्राम फाइनल पोजिशन अंटे एक्कडैते अदि एक्कडैते आ वर्क टेबल वच्चि आगुतुंदो अक्कड दानि योक्क लोकेशन एप्पटिकप्पुडु नीकु फीडबैक लो चूपिस्ता उंटुंदि सो इक नीक ऑप्टिकल एनकोडर ऑप्टिकल एनकोडर गुरी ऑप्टिकल एनकोडर अने चूँगी डिवाइस फॉर मेजरिंग रोटेशनल पोजिशन्स एंड स्पीड स्पीड रोटेशनल पोजिशन्स मेजर कॉमन फीडबैक सेंसर फॉर क्लोज्ड लूप एनसी कंट्रोल इट इज़ ए कॉमन फीडबैक सेंसर फॉर क्लोज्ड लूप फीडबैक अने मन की ऑप्टिकल एनकोडर दी एनकोडर डिस्क उ स्लॉट्स उ शाफ्ट रोटेशन टू बी मेजर्ड
ఇక్కడ లైట్ సోర్స్ ఉంటుంది. ఈ లైట్ సోర్స్ అనేది డిస్క్ మీద పడతా ఉంటుంది. ఇప్పుడు నీకు ఈ లైట్ సోర్స్ ద్వారా నీకు ఎక్కడ ఎప్పటికప్పుడు వై అంటే ఎప్పటికప్పుడు వోల్టేజ్ను టైంని స్పెసిఫై చేసి నీకు సింగిల్ పల్స్ రూపాయన నీకు ఎప్పటికప్పుడు ఫోటో సెల్లో పల్స్ రూపాయన బార్స్ రూపాయన నీకు ఎప్పటికప్పుడు ఇన్ఫర్మేషన్ అనేది ఇస్తూ ఉంటుంది. సో దిస్ ద వే ద ఆప్టికల్ ఎన్కోడర్ ఈజ్ అంటే ఆప్టికల్ ఆకారంలో ఉంటుంది ఎన్కోడర్ డిస్క్. దీని మధ్యలో స్లాట్స్ ఉంటాయి. ఈ స్లాట్స్ మీద నీకు పడే లైట్ విధానాన్ని బట్టి నీకు పల్స్ ప్రోగ్రామింగ్ నడుస్తా. పల్స్ అంటే సిగ్నల్స్ అనేవి టైంని బట్టి నీకు వెలాసిటీ సిగ్నల్స్ అనేవి ఇస్తూ ఉంటుంది. సో దిస్ ఇస్ ద ఆప్టికల్ ఎన్కోడర్. నెక్స్ట్ ప్రెసిషింగ్ ఇన్ నేసీ ప్రెసిషన్ అంటే ఇక్కడ మనం ఆటోమేటిక్గా ఇక్కడ ప్రెసిషన్ చూపిస్తున్నాము. ఇక్కడ ప్రెసిషన్ అనేది నెన్సీ ప్రెసిషన్ ఇన్ ఎన్సీ పొజిషనింగ్ 3 మెజర్స్ యూజ్ చేసి మనం ప్రెసిషన్ అని చెప్పి చెప్పుకున్నాం. ఇక్కడ కంట్రోల్ రిజల్యూషన్ యాక్యురసీ రిపీటబిలిటీ అని. వాట్ ఈస్ మెంట్ బై దట్? కంట్రోల్ రిజల్యూషన్ అంటే డిస్టెన్స్ సెపరేటింగ్ 2 ఎడ్జెస్ అడ్రెసివ్ పాయింట్స్ ఇన్ యాక్సెస్ మూమెంట్. రెండు అడ్రెసివ్ పాయింట్స్ మధ్య ఉన్న డిస్టెన్స్ సెపరేటింగ్ డిస్టెన్స్ని యాక్సెస్ మూమెంట్ అంటే ఒక యాక్సెస్ మూమెంట్లో రెండు అడ్రెసివ్ పాయింట్స్ మధ్య ఉన్న డిస్టెన్స్ సెపరేటింగ్ డిస్టెన్స్ని కంట్రోల్ రిజల్యూషన్ అని అంటారు. నెక్స్ట్ యాక్యురసీ. యాక్యురసీ అంటే మ్యాక్సిమం పాసిబుల్ ఎర్రర్ దట్ కెన్ అక్కర్ బిట్వీన్ ద డిజైర్డ్ టార్గెట్ పొజిషన్ అండ్ యాక్చువల్ టేకెన్ బై ద సిస్టమ్. అంటే ఏంటి యాక్యురసీ అంటే ఏంటి? మనకు తీసుకున్న డిజైర్ టార్గెట్ పొజిషన్ దగ్గరికి సిస్టమ్ తీసుకున్న దానికి రెండింటికి మ్యాచ్ అయితే అది యాక్యురసీ అని అంటాం. రిపీటబిలిటీ డిఫైన్డ్ అస్ ప్లస్ ఆర్ 3 మైనస్ సిగ్మా ఆఫ్ ది మెకానికల్ అండ్ డిస్ట్రిబ్యూషన్ అసోసియేటెడ్ విత్ ద యాక్సిస్. యాక్సిస్తో పాటు రిపీటబిలిటీ అంటే ప్లస్ ఆర్ మైనస్ అంటే ప్లస్ 3 కానీ మైనస్ 3 కానీ ఎలవబుల్ రిజల్యూషన్ ఉంటుంది. దాన్ని అంటే ఎలవబుల్ ఎర్రర్ అంటే నీకు ప్లస్ 3 ఉండొచ్చు మైనస్ 3 ఉండొచ్చు. ఆ ఎలవబుల్ ఎర్రర్ని రిపీటబిలిటీ అంటారు. సో దీస్ ఆర్ ద 3 మెజర్స్ ఆఫ్ ప్రెసిషన్. అంటే ఏంటి ఎన్సీ యొక్క పొజిషనింగ్ని మెజర్ చేసే విధానాలు 3. ఒకటి కంట్రోల్ రిజల్యూషన్ అంటే రెండింటి మధ్య ఉన్న అడ్రెసివ్ పాయింట్స్ మధ్య ఉన్న డిస్టెన్స్. రెండోది యాక్యురసీ అంటే మనకు డిజైర్ టార్గెట్కి మనకు కావాల్సిన టార్గెట్కి మనకి వచ్చి రీచ్ అయిందా లేదా చూడటం. మూడోది రిపీటబిలిటీ అంటే ప్లస్ ఆర్ మైనస్ త్రీ ఈ సిగ్మా మెకానికల్ ఎర్రర్ని అలౌ చేయటాన్ని. ఈ మూడింటిని ప్రెసిషన్ ఇన్ ఎన్సీ పొజిషనింగ్ అని అంటారు. సో ఈ క్లోజ్డ్ లూప్ సిస్టంలో ఓపెన్ లూప్ సిస్టంలో నువ్వు ఎక్కడ నువ్వు ఫీడ్బ్యాక్ అనేది తీసుకోవు. కానీ క్లోజ్డ్ లూప్ సిస్టంలో నీకు ఫీడ్బ్యాక్ అనేది వస్తుంది. ఈ క్లోజ్డ్ లూప్ సిస్టంలో నీకు ఫీడ్బ్యాక్ వస్తుంది కాబట్టి ఈ మూడు ఇక్కడ నీకు కౌంట్ అవుతాయి. అంటే రెండింటి మధ్య ఉన్న డిస్టెన్స్ ఎంత ఉంటుంది, యాక్యురసీ మెయింటైన్ అవుతుందా లేదా, రిపీటబిలిటీ అంటే ప్లస్ ఆర్ మైనస్ 3 సిగ్మా మెకానికల్ ఎర్రర్ అయినా ఉందా అనేది, ఎంత ఎర్రర్ అనేది నీకు క్లోజ్డ్ లూప్ సిస్టంలో ఈజీగా కనిపిస్తూ ఉంటుంది. ఓపెన్ లూప్ సిస్టంలో కూడా కనిపిస్తుంది కానీ యూ హ్యావ్ నో అంటే అడుగడుగునా నీకు ఫీడ్బ్యాక్ ఇచ్చేది ఉండదు అక్కడ. సో కంట్రోల్ రిజల్యూషన్, యాక్యురసీ అండ్ రిపీటబిలిటీ అంటే ఏంటో చెప్పాం కదా పైన. సో వీటికి డెఫినేషన్స్ యూజువల్గా చూపిస్తున్నాడు. కంట్రోల్ రిజల్యూషన్, రిపీటబిలిటీ, యాక్యురసీని ఒక గ్రాఫ్ ద్వారా కూడా చూపించవచ్చు. సో నువ్వు ఒక పాయింట్ నుంచి ఇంకో పాయింట్కి మూవ్ అయినప్పుడు ఒక సమ్ సైన్ కర్వ్ అంటే ఒక కర్వ్ నేను డిస్ట్రిబ్యూట్ అవుతుంది. సో ఈ కర్వ్ మళ్ళీ ఇంకో కర్వ్ అంటే ఇది ఒక పాయింట్ నుంచి మూవ్ అయ్యేటప్పుడు వస్తున్న సైన్ కర్వ్, సెకండ్ పాయింట్ నుంచి మూవ్ వచ్చేటప్పుడు సైన్ కర్వ్. ఈ రెండు యాక్సిస్ని కనుక నువ్వు మిడ్ యాక్సిస్ కనుక తీస్తే ఈ రెండింటిని కలిపి ఈ రెండింటి మధ్య ఉన్న డిస్టెన్స్ ఏమంటావు అంటే ఈ పాయింట్స్ రెండింటిని నువ్వు అడ్రెసబుల్ పాయింట్స్ అంటావు. ఎప్పుడైతే నువ్వు ఒక మూమెంట్ అంటే ఏంటి, ఒక లీడ్ స్క్రూలో టూల్ యాక్సిస్ ఒక చోట నుంచి ఇంకో చోటకి మూవ్ అయింది. సో ఒక మూమెంట్కి ఏమవుతుంది, ఒక సైన్ కర్వ్ వస్తుంది. సెకండ్ మూమెంట్కి ఏమవుతుంది, ఇంకో సైన్ కర్వ్ వస్తుంది. అలా సైన్ కర్వ్ వచ్చినప్పుడు యాక్యురసీ అంటే ఏంటి, ఇక్కడ నుంచి ఇక్కడికి కరెక్ట్గా పొజిషన్ వచ్చిందా లేదా అని చూసేది యాక్యురసీ. సో రిపీటబిలిటీ అంటే ఏంటి, అంటే ఆల్రెడీ ఇక్కడికి వచ్చిన దాన్ని ప్లస్ ఆర్ మైనస్ త్రీ సిగ్మాలో రెండోది కూడా ఇంకోటి వస్తుంది, దాన్ని రిపీటబిలిటీ అంటే వచ్చిన దాన్ని మళ్ళీ రిపీట్ చేయడం రిపీటబిలిటీ అంటారు. సో ఈ యాక్సి అంటే ఆల్రెడీ వచ్చిన ఒక సైన్ కర్వ్కి మధ్యలో గీత గీసి మళ్ళీ ఇంకొక సైన్ కర్వ్కి మధ్యలో గీత గీసి ఈ రెండింటి మధ్య ఉన్న డిస్టెన్స్ని కంట్రోల్ రిజల్యూషన్ అంటారు, దాన్ని సిఆర్ అని అంటారు. సో అడ్రెసిబుల్ పాయింట్స్ అంటే ఏంటి, దిస్ ఇస్ ద డిజైర్డ్ పొజిషన్ అంటే నీకు కావాల్సిన పొజిషన్ ఇది. అడ్రెసిబుల్ పాయింట్స్ అంటే ఏంటి అంటే ఈ ఫస్ట్ సైన్ కర్వ్ యొక్క మిడ్ పాయింట్, సెకండ్ సైన్ కర్వ్ యొక్క మిడ్ పాయింట్, ఈ రెండు పాయింట్స్ని నువ్వు అడ్రెసిబుల్ పాయింట్స్ అని అంటారు. ఎవరు టూ పాయింట్స్ని నువ్వు అడ్రెసిబుల్ పాయింట్స్ అని అంటావు. సో దిస్ ఈస్ కంట్రోల్ రిజల్యూషన్ బై 2 ప్లస్ 3 సిగ్మా. అంటే సిఆర్ అంటే ఏంటి, కంట్రోల్ రిజల్యూషన్ అంటే కంట్రోల్ రిజల్యూషన్ అంటే నువ్వు ఎక్కడి నుంచి ఎక్కడ దాకా తీసుకున్నావు, ఈ పాయింట్ దగ్గర నుంచి ఈ పాయింట్ వరకు ఉన్న మెజర్మెంట్ని కంట్రోల్ రిజల్యూషన్. సో కంట్రోల్ రిజల్యూషన్ బై 2 ప్లస్
త్రీ ఇంటూ సిగ్మా. సిగ్మా వాల్యూ అనేది ఏంటంటే ఒక కర్వ్కి అనేది నీకు ఆటోమేటిక్గా డినోట్ చేసి చెప్తా ఉంటారు సిగ్మా వాల్యూ, దాన్ని సిగ్మా అని అంటారు. సో డిస్ట్రిబ్యూషన్ ఆఫ్ మెకానికల్ ఎర్రర్స్ అంటే ఏంటి, ఈ మెకానికల్ ఎర్రర్స్ అనేవి ఎట్లా వస్తాయి, ప్లస్ ఆర్ మైనస్ త్రీ సిగ్మా లోపల ఉండేవి మెకానికల్ ఎర్రర్స్ అంటే ఏంటి, నీకు యాక్చువల్ డిజైర్డ్ పాయింట్ అనేది ఇక్కడికి రావాలి, ఇక్కడ నుంచి ఈ డిస్టెన్స్ కనిపిస్తూ ఉంది చూసావా, ఈ డిస్టెన్స్ దీన్ని మెకానికల్ ఎర్రర్ అని అంటాం. సో లీనియర్ యాక్సిస్ అంటే దిస్ ఇస్ ద యాక్సిస్ విచ్ యు ఆర్ టేకింగ్, దీన్ని లీనియర్ యాక్సిస్ అని అంటాం. సో దిస్ ఇస్ ది అంటే యు ఆర్ ఎక్స్ప్లెయినింగ్ ద ప్రెసిషన్ అంటే ద మెజర్మెంట్స్ ఇన్ ఎన్సీ పొజిషనింగ్ యూజింగ్ కంట్రోల్ రెజల్యూషన్ యాక్యురసీ అండ్ రిపీటబిలిటీ, వీటికి సంబంధించిన డెఫినేషన్స్ ఇవి. నెక్స్ట్ ఇది మెయిన్ ఈ థర్డ్ యూనిట్లో ఈ టాపిక్ మెయిన్. ఈ టాపిక్లో వచ్చేసరికి ఎన్సీ పార్ట్ ప్రోగ్రామింగ్ అని అంటాం. ఎన్సీ పార్ట్ ప్రోగ్రామింగ్లో మీకు యూజువల్గా అడుగుతున్న క్వశ్చన్స్ ఏంటి అంటే మాన్యువల్ పార్ట్ ప్రోగ్రామింగ్, కంప్యూటర్ అసిస్టెడ్ పార్ట్ ప్రోగ్రామింగ్, పార్ట్ ప్రోగ్రామింగ్ యూజింగ్ క్యాడ్ క్యామ్, మాన్యువల్ డేటా ఇన్పుట్. ఇందులో మీ మెయిన్గా తెలుసుకోవాల్సింది ఏంటి అంటే మాన్యువల్ పార్ట్ ప్రోగ్రామింగ్, కంప్యూటర్ అసిస్టెడ్ పార్ట్ ప్రోగ్రామింగ్ గురించి తెలుసుకోవాలి. యూజువల్గా అడుగుతున్న క్వశ్చన్స్ కూడా ఏంటంటే వాట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ ద మాన్యువల్ పార్ట్ ప్రోగ్రామింగ్ అండ్ కంప్యూటర్ అసిస్టెడ్ పార్ట్ ప్రోగ్రామింగ్. రెండింటికి ప్రోగ్రామింగ్ ఏనా, రెండు ప్రోగ్రామింగ్స్ రెండింటిని ప్రోగ్రామింగ్స్ అని అంటాం, రెండు ప్రోగ్రామింగ్స్ కిందకే వస్తాయి. కానీ మాన్యువల్ పార్ట్ ప్రోగ్రామింగ్ ఏంటంటే వీ యూజ్ ఏ కోడెడ్ లాంగ్వేజ్, కంప్యూటర్ ఎయిడెడ్ పార్ట్ ప్రోగ్రామింగ్లో అంటే మనం వేరుగా లాంగ్వేజ్ వాడతాం, అంటే బ్లాక్స్గా లాంగ్వేజ్ వాడతాం, వీటిని వాడతాం, కాకపోతే దీని చిన్న చిన్న ఆల్ఫాబెట్స్ యూజ్ చేసుకొని వాడతాం. సో బైనరీ కోడెడ్ డెసిమల్ సిస్టమ్ గురించి ముందు అంటే చెప్పుకునే ముందు అసలు డెసిమల్ సిస్టమ్స్ అంటే ఏంటి, కోడెడ్ అంటే ఏంటి అని ఆల్రెడీ ఇంతకుముందు చెప్పాను నేను. ఐఎమ్ గోయింగ్ టు రిపీట్ దమ్ అగైన్. ఈచ్ ఆఫ్ ది 10 డిజిట్స్ ఇన్ ఎ డెసిమల్ సిస్టమ్ ఈస్ కోడెడ్ విత్ ద 4 డిజిట్ బైనరీ కోడ్. ద బైనరీ నెంబర్స్ ఆర్ యాడెడ్ టు గివ్ ద వాల్యూ. బీసీడి అంటే బైనరీ కోడెడ్ డెసిమల్ ఈస్ కంపాటబుల్ విత్ 8 బిట్స్ అక్రాస్ టేప్ ఫార్మాట్. ద ఒరిజినల్ స్టోరేజ్ మీడియం ఆఫ్ ఎన్సీ పార్ట్ ప్రోగ్రామ్స్ 8 బిట్స్ కెన్ ఆల్సో బి యూస్డ్ యాజ్ యూజ్డ్ ఫర్ లెటర్స్ అండ్ సింబల్స్. ఇవన్నీ ఏంటి, నేను స్టార్టింగ్లో మీకు చెప్పేటప్పుడు బిట్స్ బైట్స్ చెప్పేటప్పుడు ఆల్రెడీ చెప్పిన విషయాలు, ఇందులో కూడా ఇవి వర్తిస్తాయి. ఎందుకంటే సిస్టమ్ అనేది మనం ఇన్వాల్వ్ చేస్తున్నాం కాబట్టి వర్తిస్తాయి. క్రియేటింగ్ ఇన్స్ట్రక్షన్స్ ఫర్ ఎన్సీ బిట్ 0 to 1 ఆప్షన్స్ అండ్ ప్రెసెన్స్ ఆఫ్ ఎ హోల్ ఇన్ ద టైప్ క్యారెక్టర్, క్యారెక్టర్ రో బిట్స్ అక్రాస్ ద టైప్, వర్డ్ సీక్వెన్స్ ఆఫ్ క్యారెక్టర్స్ వై పొజిషన్, బ్లాక్ కలెక్షన్ ఆఫ్ వర్డ్స్ ఫర్ 1 కంప్లీట్ ఇన్స్ట్రక్షన్, పార్ట్ ప్రోగ్రామింగ్. ఇది మీకు ఇంకా క్లియర్గా అర్థం కావాలంటే మీకు ఫర్ నెక్స్ట్ స్లైడ్. బ్లాక్ ఫార్మాట్. సో ముందు వర్డ్స్ చెప్పుకొని ఆ తర్వాత అసలు ఫార్మాట్స్ ఏంటో చూద్దాం. ఆర్గనైజేషన్ ఆఫ్ వర్డ్స్ విత్ ఆల్సో నోన్ యాజ్ టేప్ ఫార్మాట్ బికాస్ వర్డ్ అడ్రస్. సో యాక్చువల్గా మాన్యువల్ పార్ట్ ప్రోగ్రామింగ్లో మీరు టైప్స్ ఆఫ్ వర్డ్స్ ఏమేమి ఇస్తారు అని అంటే మ్యాక్సిమం వర్డ్స్ ఏంటంటే ఎన్ జి ఎక్స్వై జెడ్ ఎఫ్ ఎస్ టిఈఎం, ఇవి మనం వాడే వర్డ్స్. దీస్ ఆర్ ద వర్డ్ ఫార్మాట్స్ అంటే మనం వాడే వర్డ్స్. యూజువల్గా దీన్ని ఒక సీక్వెన్స్లో వాడతాం, ఈ సీక్వెన్స్ ఏంటి అంటే ఎన్ జి ఎక్స్వై జెడ్ ఎఫ్ ఎస్ టిఎం, ఇవన్నీ ఏంటంటే ఒక సీక్వెన్స్లో వాడతాం. ఈ సీక్వెన్స్ ఎలా వాడతాము ఏంటి అనేది ముందు చెప్పాల్సిన రెండు స్లైడ్స్, ఇది చెప్పిన తర్వాత చెప్తాను. ఎన్ అంటే ఏమంటాం అంటే సీక్వెన్స్ నెంబర్ అని అంటాం. దిస్ ఈజ్ నథింగ్ బట్ ప్రిఫిక్స్ అంటే సీక్వెన్స్ నెంబర్. జి అంటే ఏంటంటే ప్రిపరేటరీ వర్డ్స్ అంటే దీస్ ఆర్ ద ప్రిపరేటరీ వర్డ్స్ అంటే ప్రిపేర్ అంటే మనం దాని యొక్క మూమెంట్స్ని చెప్పే వర్డ్స్ ఇవి. ఎన్ అంటే సీక్వెన్స్ నెంబర్ అంటే 1, 2, 3, 4 అలా చెప్పే వర్డ్స్. 1, 2, 3, 4 అలా చెప్పే వర్డ్స్. సో ఎక్స్వై జెడ్ అంటే ఎక్స్ యాక్సిస్, వై యాక్సిస్, జెడ్ యాక్సిస్ ఏమాత్రం మూమెంట్ ఉంది అని చెప్పేది ఎక్స్వై జెడ్. తర్వాత ఫీడ్ రేట్, ఎఫ్ అంటే ఫీడ్ రేట్, ఎస్ అంటే సింగిల్ స్పీడ్, టీ అంటే టూల్ సెక్షన్, ఎం అంటే మిస్లేనియస్ కమాండ్స్. సో ఇది సీక్వెన్స్ అంటే ఏంటి, ఎన్ తర్వాతే జీ రాయాలి, జీ తర్వాత ఎక్స్ వై జెడ్ రాయాలి, తర్వాత ఎఫ్ రాయాలి, ఎస్ రాయాలి, టీ రాయాలి, ఎం రాయాలి. ఈ సీక్వెన్స్ మటుకు మారకూడదు. ఈ సీక్వెన్స్ అంటే ఇలాగే రాయాలి, ఇలా కాకుండా ఇప్పుడు ఎక్స్ తర్వాత వై రాయాలి, వై లేదనుకో జెడ్ రాసుకోవచ్చు. ఇప్పుడు ఎన్ తర్వాత జీ రాయాలి, జీ ఉంటే జీ రాయాలి, జీ లేదు అంటే ఎక్స్ ఉంటే ఎక్స్ రాయాలి, అంతేగాని మళ్ళీ ఎఫ్ తీసుకొచ్చి ముందు పెట్టకూడదు. సో ఈ సీక్వెన్స్ అంటే ఈ ఆర్డర్లోనే రాయాలి వర్డ్స్. సో ఎగ్జాంపుల్ వర్డ్ అడ్రస్ ఫార్మాట్. వర్డ్ అడ్రస్ ఫార్మాట్లో చూడు, ఇక్కడ నేను చూపిస్తున్నాను కదా, ఎన్ సీక్వెన్స్, జీ అనే ప్రిపరేటరీ ఫంక్షన్, నెక్స్ట్ ఎక్స్ ఎంత మూవ్ అవుతుంది, వై ఎంత మూవ్ అవుతుంది, నెక్స్ట్ ఎంకి వెళ్ళిపోయాడు అంటే ఏంటి,
ఇవన్నీ ఏమీ లేవు. అంటే తనకి ఫీడ్ స్పీడ్ టూ సెక్షన్ ఏమి ఇవ్వాల్సిన పని లేదు కాబట్టి ఈ మూడు జంప్ అయి ఇక్కడికి వచ్చారు. అంతేగాని ఇక్కడ మధ్యలో స్పీడ్ స్పిండిల్ స్పీడ్ ఇవ్వాలి అని అంటే జంప్ అయి రావటం కుదరదు. సో ఎగ్జాంపుల్ వర్డ్ అడ్రస్ ఫార్మాట్. సో ఎన్ సీక్వెన్స్ నెంబర్ ఇస్తాడు. సీక్వెన్స్ నెంబర్ ఎప్పుడు 001, 002, 003 అంటే సీక్వెన్స్ నెంబర్ ఎప్పుడు ఆర్డర్లోనే ఉంటుంది. ఆ తర్వాత నువ్వు ఏది ఇవ్వాలి దాని ప్రకారం నువ్వు ఇచ్చుకుంటా వస్తావు. సో ఇన్ మాన్యువల్ పార్ట్ ప్రోగ్రామింగ్, మాన్యువల్ పార్ట్ ప్రోగ్రామింగ్లో యాడిక్వేట్ సింపుల్స్ అంటే మాన్యువల్ పార్ట్ ప్రోగ్రామింగ్లో నువ్వు యాక్చువల్గా ఇచ్చేదంతా ఏంటంటే ఇలా కోడ్స్ అంటే నువ్వు ఎన్ అంటే ఇందాక నేను చూపించిన సీక్వెన్స్ కోడ్స్ ఎన్ జి ఎక్స్వైజెడ్ ఎఫ్ ఎస్ టిఎం ఇలా ఈ వీటిని యూజ్ చేసుకొని ఇచ్చే కోడింగ్ లాంగ్వేజ్ని మాన్యువల్ పార్ట్ ప్రోగ్రామింగ్ అని అంటావు. సో మాన్యువల్ పార్ట్ ప్రోగ్రామింగ్లో మొత్తం లీనియర్ ఇంటర్పోలేషన్కి ఒక రకంగా, సర్క్యులర్ ఇంటర్పోలేషన్కి ఒక రకంగా, కటర్ ఆఫ్సెట్స్కి ఒక్కొక్క రకంగా ఒక్కొక్క దానికి ఒక్కొక్క కోడ్ వాడుతూ ఉంటావు. దాన్ని జీ కోడ్స్ అని అంటారు. జీ కోడ్స్ చాలా ఉన్నాయి, జీ కోడ్స్ చాలా ఉన్నాయి, అవి మీరు అన్ని నేర్చుకోవాల్సి వస్తుంది. అండ్ ఐ విల్ సెండ్ యూ ఇన్ వాట్సాప్, వాట్సాప్లో పంపిస్తాను. ఒక్కొక్క కోడ్కి ఒక్కొక్క ఒక్కొక్క సింబలైజేషన్ అనమాట. ఇది G01, G94 అంటే ఇక్కడ ఎన్ బదులు జీ వాడాడు. యూజువల్గా ఎన్ఏ వాడాలి. N001 అన్నా ఒకటే, G001 అన్నా. లీనియర్ ఇంటర్పోలేషన్ అంటే ఏంటి అంటే లీనియర్గా మూవ్ అవ్వాలి అని అంటే G94 అనే కోడ్ తీసుకుంటే అది లీనియర్గా మూవ్ అవుతుంది. సర్క్యులర్ ఇంటర్పోలేషన్ అంటే సర్క్యులర్గా మూవ్ అవ్వాలి అని అంటే G17 తీసుకుంటే సర్క్యులర్గా మూవ్ అవుతుంది. కటర్ ఆఫ్సెట్ అంటే ఏంటి, ఆఫ్సెట్ అంటే ఏంటి, ఒకదానికి ఒకటి సేమ్ డిస్టెన్స్ అంటే ఒకటి నుంచి ఇంకోటికి సేమ్ డిస్టెన్స్లో మూవ్ అవ్వాలి అంటే G42 తీసుకుంటే సర్క్యులర్ అంటే కటర్ ఆఫ్సెట్ అంటే ఆఫ్సెట్గా కటర్ అవుతూ ఉంటుంది. అంటే ఒక చోట కట్ అయ్యి మళ్ళీ అంతే డిస్టెన్స్లో ఇంకో చోట కట్ అవుతుంది అనమాట. అదేంటి ఇవన్నీ ఏంటి నీకు కనిపిస్తున్న మాన్యువల్ పార్ట్ ప్రోగ్రామ్. మాన్యువల్ పార్ట్ ప్రోగ్రామింగ్లో నువ్వు రాయాల్సింది. ఇవి నేను సపరేట్గా ప్రోగ్రామ్ చెప్పేటప్పుడు అర్థం అవుతుంది. సో ఈ సీక్వెన్స్ అనేది నువ్వు ఫాలో అవ్వాలి. ఎక్స్ డిస్టెన్స్ ఎంత, వై డిస్టెన్స్ ఎంత, జెడ్ డిస్టెన్స్ ఎంత, స్పీడ్ ఎంత ఉంటుంది, స్పీడ్ ఎంత ఉంటుంది, స్పిండిల్ స్పీడ్ ఎట్లా ఉంటుంది, లేదా నీకు రేట్ ఎంత ఉంటుంది, ఫీడ్ ఎంత ఉంటుంది అని దాని ప్రకారం నువ్వు రాయాల్సి వస్తావు. ఇది ప్రోగ్రామింగ్, దీన్ని మాన్యువల్ పార్ట్ ప్రోగ్రామింగ్ అంటారు. ఇది ఇంపార్టెంట్. సో ఇక్కడ మనం బ్లాక్స్కి వచ్చేసరికి ఇందాక బ్లాక్ ఫార్మాట్ చెప్తున్నాను కదా, ఆల్సో నోన్ యాజ్ ద టేప్ ఫార్మాట్ బికాస్ ఒరిజిన్ ఫార్మాట్స్ వర్ డిజైన్డ్ ఫర్ పంచ్ టేప్. ఓల్డ్ అడ్రస్ ఫార్మ్ యూజ్డ్ ఆన్ ఆల్ మోడర్న్ సిఎన్సీ కంట్రోల్స్ యూజెస్ ఎ లెటర్ ప్రిఫిక్స్ టు ఐడెంటిఫై ఈచ్ టైప్ ఆఫ్ వర్డ్, స్పేసెస్ టు సపరేట్ వర్డ్స్ విత్ ఇన్ ద బ్లాక్, allows any order of the words in the block. Words can also can be omitted if their values do not change the previous block. ఈ బ్లాక్ అనేది ఏమంటావు, వర్డ్ అనేది ఏమంటావు. ఈ ప్రస్తుతానికి ఈ జి ఈ ఎన్ అనేది ఒక వర్డ్, జి అనేది ఒక వర్డ్, ఎక్స్వై జెడ్ అనేది ఒక వర్డ్, ఎఫ్ అనేది ఒకటి, ఎస్ అనేది ఒకటి, టి అనేది ఒకటి. ఇది సింగిల్ సింగిల్గా దీన్ని వర్డ్స్ అని అంటావు. ఇలా మొత్తం రాశారనుకోండి ఒక ఫార్మాట్లో, అంటే ఒక ప్రోగ్రామింగ్ లాంగ్వేజ్లో రాశారనుకోండి, దీన్ని మొత్తం బ్లాక్ అంటావు. మొత్తాన్ని ఈ సింగిల్ సింగిల్ని జీ లెటర్ని ఒక వర్డ్ అంటాం. జీ లెటర్ ఒక వర్డ్, ఎన్ లెటర్ ఒక వర్డ్, ఎక్స్ ఒక వర్డ్, అలా వర్డ్ అంటాం. మొత్తం ఒక బ్లాక్గా రాస్తే దాన్ని మొత్తం ఒక బ్లాక్గా ఒక లైన్గా రాస్తే దాన్ని ఏంటంటే సపరేట్ బ్లాక్ అని అంటాం. దట్ ఈస్ నథింగ్ బట్ ఏ బ్లాక్. సో కంప్యూటర్ అసిస్టెడ్ పార్ట్ ప్రోగ్రామింగ్, కంప్యూటర్ అసిస్టెడ్ పార్ట్ ప్రోగ్రామింగ్లో మొత్తం మాన్యువల్ పార్ట్ ప్రోగ్రామింగ్ ఈజ్ అ టైమ్ కన్స్యూమింగ్, టెడియస్ అండ్ సబ్జెక్ట్ టు హ్యూమన్ ఎర్రర్స్ ఫర్ కాంప్లెక్స్ జాబ్స్. కొన్ని కాంప్లెక్స్ జాబ్స్కి మాన్యువల్ పార్ట్ ప్రోగ్రామింగ్ యూజ్ చేయడం కుదరదు, అందులో అది టైం తీసుకుంటూ ఉంటుంది. కాబట్టి ఏంటంటే కంప్యూటర్ ప్రోగ్రామింగ్ తీసుకొచ్చాడు. మెషినింగ్ ఇంటర్స్ ఇందులో ఏంటంటే మెషినింగ్ ఇన్స్ట్రక్షన్స్, అంటే ఇన్స్ట్రక్షన్స్ అనేవి నీకు ఏపీటీ లాంగ్వేజ్లో ఇస్తారు. అంటే ఏంటి, ఇంగ్లీష్ వర్డ్సే ఇచ్చేస్తూ ఉంటారు ఏపీటీ లాంగ్వేజ్లో. ఏపీటీ లాంగ్వేజ్ అంటే ఏంటంటే ఆటోమేటికల్లీ ప్రోగ్రామ్డ్ టూల్ లాంగ్వేజ్ అనమాట. ఏపీటీ లాంగ్వేజ్ అంటే ఆటోమేటికల్లీ ప్రోగ్రామ్డ్ టూల్ లాంగ్వేజ్ అంటారు. దీనికి హ్యూమన్ పార్ట్ ప్రోగ్రామింగ్ కంప్యూటర్ ఉంటే సరిపోతుంది. ఈ కంప్యూటర్ అసిస్టెడ్ పార్ట్ ప్రోగ్రామింగ్లో పార్ట్ ప్రోగ్రామింగ్ జాబ్స్ డిఫైన్ పార్ట్ జామెట్రీ, డిఫైన్ టూల్ పాత్, స్పెసిఫై అదర్ ఫంక్షన్స్. అదే కంప్యూటర్ జాబ్ వచ్చేసరికి ఏంటంటే ఇవన్నీ పార్ట్ ప్రోగ్రామింగ్లో నువ్వు జామెట్రీ డిఫైన్ చేస్తావు, టూల్ పార్ట్ డిఫైన్ చేస్తావు, ఫంక్షన్స్ డిఫైన్ చేస్తావు. అదే కంప్యూటర్ జాబ్ వచ్చేసరికి అందులో కంప్యూటర్ ఏం చేస్తుంది, ఇన్పుట్ ట్రాన్స్లేషన్ చేసుకుంటుంది, అర్థమెటిక్ అండ్ కటర్ ఆఫ్సెట్ కాంపెన్సేషన్స్ అదే తీసుకుంటుంది, ఎండింగ్ ప్లేసెస్ ఫేసెస్ అదే తీసుకుని పోస్ట్ ప్రాసెసర్కి పంపిస్తూ ఉంటుంది. ఈ రెండు వర్క్స్ చేస్తూ ఉంటాయి ఇక్కడ. సో పార్ట్ ప్రోగ్రామింగ్ జాబ్స్ ఏంటంటే డిఫైన్ ద పార్ట్ జామెట్రీ, స్పెసిఫై ద టూల్ పార్ట్. యూజువల్గా ఇక్కడ కంప్యూటర్ పార్ట్ ప్రోగ్రామింగ్లో ఏపీటీ లాంగ్వేజ్లో నువ్వు ఇలా ఇస్తావు పార్ట్ ప్రోగ్రామింగ్ డెఫినేషన్స్. అంటే పాయింట్, ఈ పాయింట్ ఎక్కడుంది, 35 ఎక్స్లో ఉంది, 90 వైలో ఉంది, జెడ్లో జీరోలో ఉంది. సో
P4 is equal to point slash. Neeku dan directions istam. Line L1 is equal to line slash P1 point to P2 point kalithe line ostundi. Circle C1 circle center P8 radius then 3.0. Ante nu entla istavu ivi computer ki ichetappudu point ani line ani circle ani vaatini nu vaadukunta daniki P4 L1 C1 ante itla istavu nu programming. Ante enti N code G code ala codes vaadu nu direct ga ila ela letters vaadtavu. So underlining assumptions, no matter how complex the part geometry is, it is composed of basic elements and mathematically defined surfaces. Geometric elements are sometimes defined only for the use in specifying tool paths. Under tool paths, geometric elements manu specify tool paths lone vaadta untam. So examples of part geometry ante geometry definitions ivi ila define chestunta vastam. స్పెసిఫైయింగ్ టూల్ పాత్ అంటే టూల్ పాత్ అని స్పెసిఫై చేయాలి అని అంటే పాయింట్ టు పాయింట్ అంటే గో టు పీఓ అంటావు. కంటిన్యూస్ పాత్ ఏమన్నా గో లెఫ్ట్ గో రైట్ ఎల్ టు ట్యాన్ టు అంటే ట్యాంజెంట్ ఆఫ్ ఎన్ టు లైన్ లైన్ యొక్క ట్యాంజెంట్ సర్కిల్ అని అర్థం. ఇక్కడ టూల్ పాత్ కన్సిస్ట్ ఆఫ్ సీక్వెన్స్ ఆఫ్ పాయింట్స్ ఆర్ కనెక్టెడ్ లైన్ అండ్ సెగ్మెంట్స్ యూజువల్లీ ప్రీవియస్లీ డిఫైన్ జామెట్రీ ఎలిమెంట్స్ అంటే పాయింట్ అంటే ఏంటి నువ్వు పాయింట్స్ లైన్స్ అవే కాదు కానీ ఒకదానికోటి కనెక్ట్ చేయడానికి కూడా నువ్వు ఇలాంటి వాడతా ఉంటావు. సో దట్ ఈస్ స్పెసిఫైయింగ్ టూల్ పాత్. కంటిన్యూ పాత్ అంటే ఏంటి ట్యాన్ టూ అంటే ఏంటి లైన్ సర్కిల్ ని నువ్వు కలుపుతున్నావు అంటే గో లెఫ్ట్ అంటే లైన్ కి సర్కిల్ కి లెఫ్ట్ కి వెళ్తే నువ్వు ట్యాన్ టూ దానికి టాంజెంట్ డ్రా చెయ్యి అని అంటావు. సో అది టాంజెంట్ డ్రా చేసుకుంటుంది ఇలా చూపిస్తా ఉంటుంది. ఇంకా కంప్యూటర్ అసిస్టెడ్ ఫంక్షన్స్ లో ఏంటంటే స్పెసిఫైయింగ్ కట్టర్ స్పీడ్స్ ఫీడ్ రేట్స్ స్పెసిఫై చేయొచ్చు, డిజిగ్నేటింగ్ కట్టర్ సైజ్ స్పెసిఫై చేయొచ్చు, స్పెసిఫైయింగ్ టాలరెన్సెస్ ఇన్ సర్కులర్ ఇన్ఫర్మేషన్, టాలరెన్స్ స్పెసిఫై చేయొచ్చు, నేమింగ్ ద ప్రోగ్రామ్, ఐడెంటిఫైయింగ్ ద మెషిన్ టూల్. ప్రోగ్రామ్ ని నేమ్ చేయొచ్చు, మెషిన్ టూల్ ని ఐడెంటిఫై చేయొచ్చు. ఇవన్నీ కూడా కంప్యూటర్ అసిస్టెడ్ ప్రోగ్రామ్స్ చేయొచ్చు. ఇందులో కట్టర్ ఆఫ్సెట్ ఎలా తీసుకుంటావు, కట్టర్ ఆఫ్సెట్ మస్ట్ బీ ఆఫ్సెట్ ఫర్ యాక్చువల్ పార్ట్ అవుట్లైన్ అండ్ బై ఏ డిస్టెన్స్ ఈక్వల్ టు ద కట్టర్ రేడియస్. యాక్చువల్ పార్ట్ అంటే ఇది ఆఫ్సెట్ డిస్టెన్స్ అంటే ఇది అంటావు. నువ్వు యాక్చువల్ గా వర్క్ పార్ట్ యొక్క డిస్టెన్స్ కి నువ్వు తీసుకున్న డిస్టెన్స్, ఈ మధ్యలో ఉన్న డిస్టెన్స్ నువ్వు ఆఫ్సెట్ డిస్టెన్స్ అని అంటావు. సో కట్టర్ ఆఫ్సెట్ అంటే ఏంటి కంప్యూటర్ ప్రోగ్రామింగ్ లో ఎక్కడ నుంచి స్టార్ట్ అవుతాయి అని చెప్పాను, పాయింట్ ఇక్కడ నుంచి ఇక్కడికి, ఈ పాయింట్ నుంచి ఈ పాయింట్ లైన్ ఉంది, తర్వాత ఈ పాయింట్ నుంచి ఈ పాయింట్ ఇది ఉంది, తర్వాత ఇక్కడ ఆర్క్ ఉంది, ఇవన్నీ కూడా నువ్వు ఆర్క్ లైన్ ఎలిప్స్ సర్కిల్ అని యూస్ చేసుకొని చెప్పుకుంటా వస్తే అది కట్టర్ మూవ్ అవుతా ఉంటుంది. దాని తగ్గట్టు కంప్యూటర్ టాస్క్స్ ఇన్ కంప్యూటర్ అసిస్టెడ్ అంటే కంప్యూటర్ టాస్క్ ఏంటి ఆ కంప్యూటర్ అసిస్టెడ్ ప్రోగ్రామ్ లో ఇన్పుట్ ఇన్స్టలేషన్, ఇన్పుట్ ట్రాన్స్లేషన్ ఒకటి. అంటే ఇన్పుట్ ట్రాన్స్లేషన్ లో ఏం చేస్తుంది, కన్వర్ట్స్ ద కోడెడ్ ఇన్స్ట్రక్షన్ ఇన్ ద పార్ట్ ప్రోగ్రామింగ్ ఇన్ టు కంప్యూటర్ యూజబుల్ ఫామ్. అంటే పార్ట్ ప్రోగ్రామింగ్ లో కోడెడ్ ఇన్స్ట్రక్షన్ నీకు యూజబుల్ ఫామ్ లో కన్వర్ట్ చేస్తుంది. అర్థమెటిక్ అండ్ కట్టర్ ఆఫ్సెట్ కంప్యూటేషన్స్ అంటే ఏంటి, అర్థమెటిక్ ను కట్టర్ ఆఫ్సెట్ కంప్యూటేషన్స్ కూడా అదే చేస్తుంది. పర్ఫార్మ్స్ ద మ్యాథమెటికల్ కంప్యూటేషన్స్ టు డిఫైన్ ద పార్ట్ సర్ఫేస్ అండ్ జనరేట్స్ ద టూల్ బార్ ఇంక్లూడింగ్ కట్టర్ ఆఫ్సెట్ కాంపెన్సేషన్. కట్టర్ ఆఫ్సెట్ ఒక ఫైల్ ని క్రియేట్ చేసుకున్న ఆ ఫైల్ లో నీకు మ్యాథమెటిక్ కంప్యూటేషన్స్ ను టూల్ పాత్ యొక్క జనరేషన్ ఆ ఫైల్లోనే చెప్తా ఉంటుంది. తర్వాత ఎడిటింగ్ ప్రొవైడ్స్ రీడబుల్ డేటా ఆన్ కట్టర్ లొకేషన్స్ అండ్ మెషిన్ టూల్ ఆపరేటింగ్ కమాండ్స్. అంటే సిఎల్ డేటా అని చెప్పని నువ్వు ఇస్తే దానిలో ఏ అయితే ఎడిట్ చేసుకోవాలో సిఎల్ డేటాని యూజ్ చేస్తే సిఎల్ డేటా అనే కమాండ్ నువ్వు ఇచ్చినప్పుడు అది ఆటోమేటిక్గా ఎడిట్కి నీకు అడుగుతూ ఉంటుంది, అవన్నీ నువ్వు ఎడిట్ చేసుకుంటా రావాలి. పోస్ట్ ప్రాసెసింగ్ అంటే కన్వర్ట్ సిఎల్ డేటా ఇంటూ లో లెవెల్ కోడ్ దట్ కెన్ బి ఇంటర్ప్రిటెడ్ బై ఎంసీయూ. ఎంసీయూని యూజ్ చేసి లో లెవెల్ కోడ్కి సిఎల్ డేటాని కన్వర్ట్ చేస్తూ ఉంటుంది. నెక్స్ట్ ఎన్సీ పార్ట్ ప్రోగ్రామింగ్ యూజింగ్ క్యాడ్క్యామ్. క్యాడ్క్యామ్ యూజ్ చేసి ఎన్సీ పార్ట్ ప్రోగ్రామింగ్ ఎలా చేస్తావు. ఇఫ్ క్యాడ్క్యామ్ సిస్టమ్ వాజ్ యూజ్డ్ టు డిఫైన్ ద ఒరిజినల్ పార్ట్ జామెట్రీ, నో నీడ్ టు క్రియేట్ దట్ జామెట్రీ యాజ్ ఏపీటీ. ఆల్రెడీ దాంట్లో క్యాడ్క్యామ్ సిస్టమ్ కనుక ఉంటే నీకు ఏపీటీ లాంగ్వేజ్ వాడాల్సిన అవసరం లేదు. ఆటోమేటిక్ లేబింగ్ ఆఫ్ జామెట్రిక్ ఎలిమెంట్స్ ఆటోమేటిక్గా నువ్వు లేబుల్ చేస్తే అది తీసేసుకుంటా ఉంటుంది. ఇఫ్ ద క్యాడ్ పార్ట్ డేటా ఇస్ నాట్ అవైలబుల్ జామెట్రీ మస్ట్ బి క్రియేటెడ్ యాజ్ ఇన్ అంటే ఇంటర్నల్గా జామెట్రీని నువ్వు క్రియేట్ చేయాల్సి వస్తావు ప్లస్ ఏపీటీ లాంగ్వేజ్ నువ్వు వాడాల్సి వస్తావు. అంటే ఏపీటీ లాంగ్వేజ్లో నీకు జామెట్రీ లేదు కాబట్టి జామెట్రిక్ డైమెన్షన్ అంటే ఏదో ఒక సాఫ్ట్వేర్ నువ్వు తీసుకొని తర్వాత నువ్వు ఏపీటీ లాంగ్వేజ్ వాడి నువ్వు దాన్ని క్రియేట్ చేయాల్సి వస్తావు. టూల్ పాత్ జనరేషన్ యూజింగ్ క్యాడ్క్యామ్. క్యాడ్క్యామ్ యూజ్ చేసి టూల్ పాత్ జనరేషన్ బేసిక్ అప్రోచ్ ఎంటర్స్ 1x1 సిమిలర్ బై టు ఏపీటీ. క్యాడ్క్యామ్ సిస్టమ్ ప్రొవైడ్స్ ఇమీడియట్ గ్రాఫిక్ వెరిఫికేషన్ ఆఫ్ ది కమాండ్. ఆటోమేటిక్ సాఫ్ట్వేర్ మోడ్యూల్స్ ఫర్ కామన్ మెషినింగ్ ప్రొఫైల్ మెషినింగ్, పాకెట్ మిల్లింగ్, ప్రొఫైల్ మిల్లింగ్, ప్రాకెట్ మిల్లింగ్, డ్రిల్లింగ్ బాల్ సర్కిల్స్ ఇలాంటివన్నీ నువ్వు క్యాడ్క్యామ్ సాఫ్ట్వేర్ కనుక లోపల ఇన్స్టాల్ చేసుకుంటే ఆటోమేటిక్గా వెళ్ళిపోతూ ఉంటాయి.
Examples of machining cycles in automatic NC programming. ఇది పాకెట్ మిల్లింగ్. పాకెట్ మిల్లింగ్ అనేది ఐడియా లేని వాళ్ళు చూడండి. ఇక్కడ బ్లాక్ లోపల ఇంటర్నల్ గా మనం ఏదైనా హోల్స్ క్రియేట్ చేస్తే, హోల్స్ క్రియేట్ చేసి తర్వాత దానిపైన మిల్లింగ్ చేస్తే దీన్ని పాకెట్ మిల్లింగ్ అని అంటారు. ఇది కాంటూర్ టర్నింగ్. అంటే ఏంటి, ఆర్క్స్ ఇలాంటివి, షిఫ్ట్స్ అని ఇలాంటివన్నీ ఏమన్నా ఉంటే దీన్ని కాంటూర్స్ అని అంటారు. ఇలాంటి ఆర్క్స్ కానీ ఇవన్నీ తర్వాత ఫేసింగ్ అండ్ షోల్డర్, షోల్డర్ ఫేసింగ్. ఇది ఫేసింగ్ కదా, అర్థమైపోతుంది. ఫేసింగ్ అంటే అంటే ఏంటి, ఎండ్ ఆఫ్ ద ఆబ్జెక్ట్ అంటే లాస్ట్లో మనం తీసుకున్న సర్ఫేస్ ఫినిషింగ్ చేసేది ఫేసింగ్. అంటే టర్నింగ్ అలాంటివి ఏమి ఉండవు, నార్మల్ ఫేసింగ్. తర్వాత థ్రెడ్డింగ్, ఇది థ్రెడ్డింగ్ ఆపరేషన్స్. ఇవన్నీ థ్రెడ్డింగ్ ఆపరేషన్స్. ఇవన్నీ కూడా మనం లాంగ్వేజ్ యూజ్ చేసుకొని చేయొచ్చు. మాన్యువల్ డేటా ఇన్పుట్, మాన్యువల్ డేటా ఇన్పుట్ అంటే నువ్వు వాడుతున్న జెట్ కోడ్స్ యూజ్ చేసి, జెట్ కోడ్స్ ఎం కోడ్స్ యూజ్ చేసి చేసేది. మెషిన్ ఆపరేట్ డస్ నాట్ డస్ పార్ట్ ప్రోగ్రామింగ్ ఎట్ ద మెషిన్. అది ఎలా చేస్తారనేది చూడండి. అంటే ఇది మాన్యువల్ పార్ట్ ప్రోగ్రామింగ్. అంటే ఏంటి, జీ కోడ్స్ ఎం కోడ్స్ యూజ్ చేసి చేసేది. మానిటర్ విత్ గ్రాఫిక్స్ వెరిఫైస్ టూల్ పాత్, యూజువల్లీ ఫర్ రిలేటివ్ సింపుల్ పార్ట్స్. సింపుల్ పార్ట్స్కి వాడతాము గ్రాఫిక్స్ టూల్ పాత్. మానిటర్ విత్ గ్రాఫిక్స్ వెరిఫైస్ టూల్ పాత్, టూల్ పాత్ని వెరిఫై చేస్తుంది. ఆపరేటర్ ఎంటర్స్ ప్రోగ్రామ్ వై రెస్పాండింగ్ టు ప్రాంప్ట్స్ అండ్ అండ్ క్వశ్చన్స్ బై సిస్టమ్. ఆపరేటర్ ప్రోగ్రామ్ని ఎంటర్ చేస్తూ ఉంటారు. ఐడియల్ ఫర్ స్మాల్ షాప్ దట్ కెనాట్ అఫోర్డ్ ఏ పార్ట్ ప్రోగ్రామింగ్ స్టాక్. తర్వాత టు మినిమైజ్ చేంజ్ ఓవర్ టైమ్, సిస్టమ్ షుడ్ అలౌ ప్రోగ్రామింగ్ ఆఫ్ ది నెక్స్ట్ జాబ్ వైల్ కరెంట్ జాబ్ ఈజ్ రన్నింగ్. అంటే ఇంకోటి మనం ఏదైనా చేంజ్ చేయాలి అని అంటే కరెంట్ జాబ్ రన్ అవుతున్నా కూడా మనం ఇంకొక ప్రోగ్రామ్ పక్కన ఇన్స్టాల్ చేసుకుని పెట్టుకుని ఆ తర్వాత ఈ జాబ్ తర్వాత మళ్ళీ ఆ జాబ్ని పెట్టాల్సి వస్తాం. ఇది మాన్యువల్ పార్ట్ ప్రోగ్రామింగ్ డేటా ఇన్పుట్. సో ఇవన్నీ ఏంటి, నేను మీకు బ్రీఫ్గా ఎన్సి అంటే ఏంటి, సిఎన్సి అంటే ఏంటి, డిఎన్సి అంటే ఏంటి అనేది చెప్పుకుంటా వచ్చాను. ఎన్సి అంటే న్యూమరికల్ కంట్రోల్, సిఎన్సి అంటే కంప్యూటర్ అసిస్టెంట్ న్యూమరికల్ కంట్రోల్, తర్వాత డిఎన్సి అంటే డిస్ట్రిబ్యూటెడ్ న్యూమరికల్ కంట్రోల్. ఈ మూడు మనం ఇక్కడ చెప్పుకుంటా వచ్చాం, రైట్? ఒక్కొక్క దాని గురించి డిఫరెన్స్ ఏంటి అని చెప్పని చెప్పుకుంటా వచ్చాను. తర్వాత ఇక్కడ మీకు నేను ఇంకోటి చెప్పింది ఏంటంటే ప్రోగ్రామింగ్ గురించి చెప్పాను. ప్రోగ్రామింగ్లో మాన్యువల్ పార్ట్ ప్రోగ్రామింగ్ ఎలా రాస్తాము, కంప్యూటర్ ఎయిడెడ్ పార్ట్ ప్రోగ్రామింగ్ ఎలా రాస్తామో చెప్పాను. జస్ట్ ఎగ్జాంపుల్స్ యూస్ చేసి చెప్పాను. యూజువల్గా ఏంటంటే అసలు మాన్యువల్ పార్ట్ ప్రోగ్రామింగ్ రెండు మూడు ఎగ్జాంపుల్స్ అంటే రాసి చూపిస్తే మీకు అర్థమవుతుంది. విచ్ ఐ విల్ డూ ఇట్ ఇన్ మేబీ నెక్స్ట్ క్లాస్. ఇఫ్ ఐ హ్యావ్ టైమ్ ఐ విల్ డూ ఇట్ ఇన్ నెక్స్ట్ క్లాస్ ఆర్ డే ఆఫ్టర్ టుమారో. రేపు క్లాస్లో కానీ, రేపు ఆ తర్వాత క్లాస్లో, రేపు క్లాస్లో కానీ ఆ తర్వాత క్లాస్లో కానీ ఇవి కనపడతానే ఉంటాయి. ఆ నెక్స్ట్ టూల్ పాత్ జనరేషన్, నెక్స్ట్ ఇందులో మీకు బాగా ఇంపార్టెంట్ అయినవి ఏంటి అని అంటే ఓపెన్ లూప్ సిస్టమ్ ఏంటి, క్లోజ్డ్ లూప్ సిస్టమ్ ఏంటి, కంప్యూటర్ అసిస్టెడ్ పార్ట్ ప్రోగ్రామింగ్ అంటే ఏంటి, మాన్యువల్ పార్ట్ ప్రోగ్రామింగ్ అంటే ఏంటి, అవన్నీ మీరు డయాగ్రామ్స్తో సహా చాలా క్లియర్గా ఇందులో నేను మెన్షన్ చేయడం జరిగింది. సో ఈ పీపీటీ నేను పంపిస్తాను, ఈ పీపీటీని చూసుకొని చాలా నీట్గా అవన్నీ చూసుకుంటా ఉన్నాయి. సో నెక్స్ట్ క్లాస్లో ప్రోగ్రామింగ్ ఎలా రాయాలి ఏంటి అనేది చెప్పడం జరుగుతుంది. సో ఆఫ్టర్ ఐ సెండ్ దిస్ పీపీటీ, ఓపెన్ ద పీపీటీ అండ్ సీ ఎవ్రీథింగ్ అండ్ లెర్న్ దిస్ ఓపెన్ లూప్ క్లోజ్ కంట్రోల్ సిస్టమ్, ఓ క్లోజ్డ్ లూప్ మోషన్ కంట్రోల్ సిస్టమ్ అంటే ఏంటి, తర్వాత ఎన్సీ పొజిషనింగ్ సిస్టమ్స్ ఎన్ని ఉన్నాయి, ఆ తర్వాత అడ్వాంటేజెస్ డిసడ్వాంటేజెస్, ఎన్సీ అప్లికేషన్స్ ఏంటి, ఆ తర్వాత ఇవన్నీ డిస్ట్రిబ్యూటెడ్ న్యూమరికల్ కంట్రోల్ అంటే ఏంటి, డైరెక్ట్ న్యూమరికల్ కంట్రోల్ అంటే ఏంటి, తర్వాత సిఎన్సీ కంట్రోల్ యూనిట్ ఏంటి, కాంపోనెంట్స్ ఏంటి, తర్వాత పొజిషనింగ్స్ అవి ఇంక్రిమెంట్ అబ్సల్యూట్ అంటే ఏంటి, ఇంక్రిమెంటల్ అంటే ఏంటి, ఇవన్నీ పొజిషనింగ్స్ మీకు ఐడెంటిఫై చేస్తే ప్రోగ్రామింగ్ నేను చెప్పేటప్పుడు మీకు ఐడెంటిఫై అవుతుంది. సో ఇవన్నీ ఏంటంటే యూ గో త్రూ వన్స్ ఆఫ్టర్ ఐ సెండ్ యూ దిస్ పీపీటీ. ఈరోజు పంపిస్తాను, ఇవన్నీ ఒకసారి చూడండి, చూసి అర్థం చేసుకుంటే నెక్స్ట్ ప్రోగ్రామింగ్ చెప్తాను. ప్రోగ్రామింగ్ అయిపోయిన తర్వాత ఇంకా కొన్ని పాయింట్స్ ఉన్నాయి, దాంతో థర్డ్ యూనిట్ కూడా అయిపోతుంది. ఓకే, దట్స్ ఆల్ ఫర్ ద క్లాస్ టుడే. ఈరోజుకి ఇంతటితో క్లాస్ అయిపోయింది. సో ఇట్స్ అప్ టు యూ, మీరు కూర్చొని అవన్నీ ఐడెంటిఫై చేసుకుని తెలుసుకుంటే ఏంటంటే ప్రోగ్రామింగ్ చెప్తాను. ఇది మీకు నేను సెండ్ చేస్తాను వాట్సాప్లో, చూడండి.